দোয়া করিও একবার। দুনিয়ার দোয়াটা অইলো সবচেয়ে বড় কথা। আর আরোখান কথা হুনো, তুমি আমরার বড় মসজিদর ইমাম সাবরে ফোন দিয়া কইও, আইজকে এশার নমাজ পড়িয়া মন খুলিয়া আমার বইনগুতার লাগি দোয়া করতা। দোয়া ছাড়া আমি বুঝলাম না কুনু কিচ্ছু অইবো করি। ও ভাই, তুমার কথা হুনিয়া যে দুঃখ লাগে। তুমরা তিন ভাই আছো তো, যেকুনু এক ভাইয়ে কিডনি একটা দিলাও, বইন বাঁচি যিবো। এ বেটা বুড়বক, আমরা তিনো ভাইর কিডনি যদি ম্যাচিং করতো, গ্রুপে গ্রুপে আর টিস্যুয়ে টিস্যুয়ে যদি মিলতো, তে তো আমরা তিনো ভাইর মাঝে কিডনি দিলাইলাম নি। আমরা ভাইয়াইন্তে ইলাখান পথে পথে আমরার বইনগুতার লাগি কান্দলাম না নি। আর তুমি মানুষ পাইছো না, অউ আমার লগর অগুরে তুমি কইরায়। হায় রে হায়, তার তো লেখাপড়াও নাই, দুম অশিক্ষিত। আমার লগেউ যে থাকের, আমারও ডিমান্ড কমাইলায়। মেম্বার, পারে না, ইলান মাতিও না, যদি বদদোয়া দিলায়, তে জ্বলি পুড়ি ছারখার অইযিবায় গিয়া, বুঝছো নি? একটা কথা মেম্বার না কইয়া পারলাম না। আমি আছলাম বিদেশ, অউ ভাই বইনর চিন্তা করি করি আনি মেম্বার, বাচ্চা কাচ্চা লইছি না। মাইনষে আমারে নানান কথা রাস্তাঘাটে পাইলে কয়। তার বাদেও আমি মাইনষরে কই না, আমি কেনে বাচ্চা কাচ্চা লইছি। আমি বাচ্চা কাচ্চা লইছি না অউ কারণেউ আমার ওয়াইফে উঠিয়া কইছইন, "এরে, যদি আমরা বাচ্চা কাচ্চা লই, আর যদি তারার প্রতি আমরার মায়া কমি যায়, তাইলে ইতা যাইবো কই? ইতা তো অসহায় অইছে।" তার লাগি ভাই বইনর মুখে চাইয়া আর বাচ্চা কাচ্চা লইছি। আর আমার অউ বইনগুতা যদি আইজকে ইলান যদি যায়গি আমরারে ছাড়িয়া, আমি বাঁচতাম নায়। ও আম্মা, তুমার কাছে আমার জুড়াত, তুমি সবর লগে মাত কথা মাতো, তুমি সবর লগে যদি মাত কথা মাতো, মানুষর গেছে যদি জানাজানি করো মেম্বার, তাইলে আমার দিলে ডাকের মেম্বার, কিডনি মিলি যিবো। ইনশাআল্লাহ আমার বইনগুতার চিকিৎসা অইবো, আমার বইন বাঁচবো। তুমি নৈরাশ অইও না, আল্লাহ একজন আছইন, আল্লাহর উপরে ভরসা রাখিও। এমন কেউ আখতা দেখবায় তুমার বইনরে দান করিলিছে কিডনিটা। তে ভাই যাইগি, ইউনিয়ন অফিস জরুরি একটা দরকার। আচ্ছা, চা খাইয়া যাইবায় কি? না, অখন চা খাইতাম না। অইন্য সময় একবার আইয়া চা খাইমু, তুমার বইন বেমারিরে পারলে দেখমু সময়। আচ্ছা। যাইগি। আচ্ছা। শুনিয়া দুঃখও লাগে রে বা, মনে অয় কষ্ট করিয়া। আল্লায় সাহায্য করতা। দোয়া করি। আটো যাই, আচ্ছা, আইও। ইউনিয়ন অফিস যাইতাম, আইও। আল্লাহু মালিক। কইরাম, মাছ ওদিন মারাইলাই। কিতা? পুষ্করির মাছ বাক্কা বড় অইগেছে। আর ই বছর মাছ মারাইয়া না। কিছু মাছ পোনা খাই।